남지 않는 삶이 우물방울 빗물로 여기면서 살아왔던 날들이 후회한 점 없다면 그건 거짓말 그저 오로지 사랑 하나만을 위해 나 살리라 오늘 내일 오늘 내일도 뭐라고요? 감사합니다. 아, 한곡 부르고 앵콜하면 다음 곡하고 가란 소리 아닙니까? 아, 준비된 거 해드리도록 하겠습니다. 다음 곡이 마지막 곡이에요. 다음 곡 듣고 그 다음에 앵콜 해주시면 되고, 앵콜을 저를 한 곡 더 듣기 위해서 앵콜 한다기보다 여기 주민들 뭔 소리야 뭐 하나보다 하고 나올 수 있도록 크게 외쳐주시면 아마 더 나오셔서 우리 앞산 비스타 동원 주민들과 함께 또 즐길 수 있을 것 같습니다. 다음 노래는 제 노래 띄워드릴까 해요. 제 노래 사랑의 거짓말이라는 노래가 있습니다. 나쁜 거짓말은 아니고 사랑의 거짓말이에요. 사랑하는 아내가 밥을 더럽게 맛없게 하더라도 어메 너 때문에 내가 맛있어서 먹고 사는 거요, 너 때문에 내가 나가서 힘쓰고 사는 거요, 이런 거짓말 필요하잖아요. 그쵸? 남자들 대답 안 하는 거 보니까 형님들 이런 말 못하겠죠? 집에 갔는데 아내가 살이 뒤룩뒤룩 쪄 있어도 어메 뼈밖에 없네 이런 말 못하겠죠? 똥배가 나왔어도 그걸 어메 더러워 이게 아니라 어메 매력 덩어리네 이렇게 못하겠죠? 화장을 지우면 뭐라고 해야 돼요? 아내가 화장 지우면 이거 저 화상 진상 이래야 돼요? 화장 지우면 어메 청순해. 형님들 가만히 있는 거 보니까 못하겠죠? 그 노래를 제가 가사를 직접 작사했습니다. 사랑의 거짓말 마지막 곡 띄워드리고 분위기 괜찮으면 그때 앵콜 크게 주민들 들을 수 있게 외쳐주시면 감사하겠습니다. 사랑의 거짓말 가볼까요? 중간쯤에 사랑의 거짓말 외칠 수 있게 제가 그녀를 웃게 하는 거짓말 할 때 그 거짓말을 거짓말 이렇게 해주시면 감사할 것 같아요. 그녀를 웃게 하는 좀 더 크게 그녀를 웃게 하는 됐어요. 이 정도면 충분합니다. 뭐 잘해주셔서 너무 감사합니다. 만수무강하시고 무병장수 유병장수 하시고 중간중간 선물 꼭 드릴게요. 감사합니다. 사랑의 거짓말 띄워드릴게요. 음악 주세요. 출발. 자, 머리로 박수 신나는 노래. 사랑하니까 나는 거짓말쟁이. 에이 나와라. 사랑하니까 나는 거짓말쟁이. 난 정말 괜찮은 놈이거든요. 난 진짜 진실한 놈이거든요. 하지만 내 여자를 위해서 사랑의 거짓말을 한답니다. 한밥을 해주어도 맛있다고 말해요. 살이 좀 쪘더라도 뼈만 말해요. 볼을 좀 볼더라도 멜로디야 맞아요. 그녀를 웃게 하는 좋다. 내가 사랑한 좋아. 이게 바로 사랑의 거짓말. 불꽃이다 박수. 난 정말 괜찮은 놈이거든요. 난 진짜 진실한 놈이거든요. 하지만 내 여자를 위해서 사랑의 거짓말을 한답니다. 옷 산 거 같으면은 이쁘다고 말해요. 똥배가 나왔어도 매력있단 말해요. 화장을 지우거든 당신 너무 청순해. 그녀를 웃게 하는
박수치면서 날이 좀 쌀쌀해져갖고 바람 부니까 주둥이가 다 얼었나 봐요. 앵콜 하는 걸 까먹으셨어요. 괜찮아요? 오늘 뭐 괜찮아요. 피곤하면 안 해도 괜찮아요. 저는 계약된 대로 세 곡 다 하고 갈 거예요. 그래도 앵콜이 나오면 좋은데 한번 한 목소리로 할 수 있을까요? 앵콜? 큰일 났네. 남구 주민들이 지금 뭐가 안 맞고 있어요. 앞뒤가 아직 공연 이제 첫 번째 공연이에요. 뒤에 이제 사람들 더 오고 있는데 아직 빈자리가 있으면 착석해 주시고요. 처음부터 끝까지 제가 첫 번째 초대 가수로 노래도 하지만 계속 MC 보면서 여러분들도 선물도 드릴 거고, 우리 아이들 이거 마지막 앵콜곡 끝나고 나와서 특별한 거 없이 선착순은 제가 몇 명 그럼 딱 나와서 할 줄 아는 거 한 개지만 한 가지씩만 보여줘도 선물 드릴 거니까 준비하고 있어요. 오, 그렇지. 와한 친구 누구야? 그렇지. 와한 친구 잠깐 나와봐. 와한 친구 방금 와한 친구 어디 있어? 잠깐 나와봐. 그렇지. 여기 등 떠밀지 말고 본인이 원하면 나와. 그렇지. 여러분들의 주민입니다. 우리 어린 친구, 우리의 꿈나무 박수로 한번 맞아주시면 감사하겠어요. 와, 뭐 때문에 그런 거? 선물 받고 싶어서 와 한 거 아니야? 뭐 무대에서도 이따가 할 게 있어? 몰라요. 아, 몰라요? 몇 학년 누구예요? 이름 밝혀줄 수 있어요? 네. 몇 학년 누구? 봉덕초 6학년 4반 김승현이. 구나. 말 걸 때마다 왜 자꾸 뒤로 가는 거예요? 그러다 저기까지 가겠어요. 일로 와. 어렵지 않고 6학년 친구들, 사실 6학년이면 벌써 중학교 되기 전에 조금 시크하고 사춘기일 수도 있는데 와 하고 반응 리액션 잘 보여줘서 바로 선물 드려요. 들어가 바라는 거 없어. 잘했어. 그렇게 용기 내는, 사람들 앞에서 용기 내서 자기 의견을 얘기하는 것도 중요한 거예요. 잘하는 거예요. 지금 소리 지르는 사람은 기회주의자예요. 좀 이따가 기회를 다시 줄 테니까 하시고, 지금은 선물 때문에 눈이 어두워서 하는 거고, 나중에 저희 앵콜곡 끝나고 함께 하겠습니다. 앵콜곡 우리 나오나 맨들리를 한번 갈 텐데 우리 어르신들도 계시고 하니까 함께 즐길 수 있으시죠? 네, 여기 명품 단지로 알고 있는데 이 동네 살면서 어느 동네든 간에 여기도 좋은 데지만 어디 동네든 간에 제일 중요한 건 살기 좋아야 되잖아요. 그래서 우리 찾아가는 문화 공연도 하고 있고, 남구의 많은 관계자분들이 여러분들 위해서 계속 이런 것들 기획하고 신경 쓰고 있습니다. 중요한 건 여러분들 관심 사랑 많이 보내주세요. 객석이 없으면 어떤 문화 공연을 해도 재미가 없어요. 참여 많이 해주시고 홍보 많이 해주시고, 앞서 빨래토 공연 할 때도 많은 참여 부탁드리겠습니다. 자, 나오나 메들리 아시는 노래들 많을 거니까 함께 했으면 좋겠어요. 함께 해요. 음악 주세요. 출발. 자, 함께 박수 치면서. 살구꽃이 피면 돌아온 가be 내 사랑 순이는 돌아올 줄 모르고 서쪽하는 틈새로 새어드는 바람에 떨어진 꽃냄새가 나를 울리네. 자, 여러분의 목소리로 가야해. 둘, 셋. 아이야해 아이야해 나는 가야해 순이 찾아가야해. 안 들려요. 더 크게 해볼까요? 아야해 아야해 나는 가야해 순이 찾아가야 해. 누가 이런 사랑을 본 적 있나요? 나이에 18세 이른 순이. 우리 데뷔분들 너무 앉아 계세요. 많이 어깨만 움직여볼까요? 자, 가운데 다 같이. 자, 앞으로 나란히 해볼까? 앞으로 나란히 돌려. 움직이면 좋아요. 지금 쌀쌀하지. 하는 거 찔러볼까? 잘한다. 따라하는 사람 최고다.
한번 질러주세요. Say ho, ho, ho. 1번 무한 전구 6시 그것이 사랑과 9시 폭삭 무엇이든 이렇게 하나가 됐네요. 뭘 해도 잘하잖아요. 잘할 줄 알면서 초반에는 뭔가 이렇게 서로들 안 친한 것처럼 이렇게 보고 있었는데 우리나라는 음악과 함께하면 금방 친해집니다. 자, 아까 제가 잠깐 말씀드렸던 거 있어요. 우리의 꿈